นี่ส่วนที่เราจะ Jean Pierre c'est peut-être un abricotier oui dans le pick-up le pick-up est... Tout me light มาถึงสวนแล้วนะคะนี่นะคะปุ๋ยที่เราจะมาขนเอาไปใส่สวนผักแม่แอร์ค่ะข้างบ้านนะคะแต่ว่าตอนนี้มันยังเปียกอยู่รอให้เขาแห้งสักนิดนึงก่อนนู่นแหละค่ะรอพอมาหายดีขับรถได้อีกครั้งนึงก็ค่อยมาขนนะคะนี่สวนที่เราจะมาปลูกผักกันในปีนี้นะคะเด็กกว่ามากมั้ยTu vois, elle est là. Peut-être qu'elle est vivante encore. De quoi? Elle s'est noyée dans l'eau là-bas. Ah, là-bas. Alors, faut mettre un bout de bois. Oui. Comme ça. Elle la soit. Comme ça, elle peut. Comme ça, elle peut s'accrocher. Ça, c'est les fourmis. Tu vois? Là, il y a des chiens. Oui. Mais ça, ça casse, non? Si on peut la couper. Ça, c'est. Il faut pas laisser grandir comme ça. Ah, il faut.Comme ça, d'accord. Comme ça, parce que sinon on n'arrive pas à, okay. à ramasser. Oui. On appelle ça tailler les arbres. Ok. Et ça, c'est un arbre apricot, n'a pas. D'abord, c'est un arbre, et puis c'est un poum-poum qui est comme ça.พอถึงฤดูใบไม้ผลิเนี่ยเขาก็จะแบ่งบานขึ้นมาสวยมากเลยสองปีก่อนหญ้าปลูกผลไม้เยอะมากค่ะในสวนC'est quoi les trucs là? C'est un arbre, mais je ne sais pas lequel. Les petites Comment? Bêtes. Et ça, c'est de la vigne, du raisin, ça. De raisin? Ouais. Il est vivant ou pas? Oui, oui, oui. C'est quoi? Ça, ça va pousser, ouais. Les petits trucs là? Les petits trucs rouges? Oui. C'est des petites bêtes. Hein? C'est des petites bêtes.Il y a tout qui est en train de sortir. Ça, c'est les quoi? Les quoi, quoi, ouais. Quoi? Anilo, quoi? Ça, c'est les pommes. Les pommes? Ici, c'est les pommes. Là, c'est les poires. Et puis, on va aller voir là-bas ce qu'il a coupé. On va pas trop marcher dans le fumier parce que là, c'est plein de fumier. Là, on a tout mis du fumier avec ouais. Jean-Pierre. Ok.อย่าเอาปุ๋ยมาใส่ค่ะซาเซกัวมาม่าเซลูกูชซาเซตูเดกูชที่เราไม่ได้ทำมาเลยล่ะนี่ป่ะอ่าเดี๋ยวซาพุสน้อิเล่ฟุตซาบะพุสเซ่ปาร์ทูฟูดร่าคอนลีซาราชเว้ยซาเซ่เซอร์กี้ซาชิปังÇa, non, ça c'est les reines claudes, tu sais les jaunes comme ça, comme ah, les prunes. Il est où cerise? Il n'y a plus, on a enlevé les cerises ici. Ok. Tu vois, il a... On est piche. Il a enlevé. Ici. นี่ที่ปู่มาตัดนะคะปู่พ่อเลี้ยงอะค่ะมาตัดออกตรงนี้ici il y avait un tout grand ouais il a c'est bien c'est bien comme ça soleil ça il y a le soleil qui vient ça vient faudrait qu'il coupe encore tout là ça c'est à lui aussi non
Mais ça fait rien. Ah ouais? Il y a personne qui fait. Ouais, je pense. Mais il a coupé des branches, tu vois, là. Ouais. Ouais, il a bien enlevé, c'est bien. Tu pourras encore enlever ça. Ouais. Ça, c'est les pruneaux. Celui-là, les pêches, ici. Il est vieux, non? Non, c'est Michel, il a taillé tout faux. Ah, ça qu'il est pour... pauvre. Alors, on a dit, peut-être encore cette année, après, peut-être on enlève, puis on met un autre. Ouais. Ouais, on verra. Ça, c'est quoi? Mais il est quand même bien, maman. Bah oui, on a eu bien des pêches cette année. Ouais. Ouais, l'année passée. Ça, c'est quoi? C'est le paysan, il est venu, il a mis le fumier là-haut. C'est bien. Oui, comme c'est ça, bien. Il y a stock pour nous. Oui, c'est bien. Pourquoi il y a une petite pelle? Ben pour toi, quand tu viendras au jardin. Ah non, quand Anjada, il y a comment il met quoi, il tombe bien, hey Anjada, ça me soigne. Si on peut prendre un gros sac, puis on met dedans, et ouais. Toi tu prends à la maison pour mettre sur ton oui. Jardin à toi. Oui. Devant ou, la maison. Attends, Mathieu, il est conduit oui. Et puis met derrière le pick-up. Oui, dans le pick-up. Le ouais. Pick-up et puis. Ouais. Ah, du soin là, เดี๋ยว ย่า จะ ไป ส่ง ที่ บ้าน นะ คะ แล้ว ย่า ก็ จะ ไป ทํา ธุระ ต่อเมนูที่เด็กๆไม่เคยจะเบื่อเลยแล้วแม่ก็ชอบทำด้วยนะคะนั่นก็คือเครปนั่นเองนี่ก็เป็นแป้งเครปสีชมพูของเรานะคะน่ากินมากก่อนจะไปเครปหวานเนี่ยเราก็มาทำเครปเค็มก่อนนะคะเป็นไส้เค็มเนาะเด็กๆจะได้อิ่มท้องจะเทแล้วเหรอคะมันมาประกันค่ะโอเคโอเคค่ะน้องกำลังจะเทน้ำมันมะกอกลงไปในกระทะนะคะอีกค่ะโอเคพอค่ะปิดน้ำมันมะกอกปิดน้ำมันมะกอกใช่ค่ะเปิดไฟเปิดเตาเบอร์7ค่ะเตาเบอร์7เอ็มม่าเช็ดหัวด้วยลูกเช็ดหัวให้แห้งค่ะรู้ทำตัวนี้ให้แม่เป็นตะข่ายดักความฝันค่ะมัมม่าไปที่ไหนก็แบบนี้ถ้าร้อนแล้วนะคะเดี๋ยวเราเทน้ำมันออกนิดหน่อยมันใส่ยื้อใช่ไหมใช่ค่ะใส่ยื้อหน่อยอันนี้จะหมุนกระทะหรือว่าจะตักใส่คะจะตักใส่ใส่อีกนิดหน่อยค่ะมันจะทำหกกับเทไปเลยค่ะนิดหน่อยค่ะเดี๋ยวจะเกะกะนะคะหัวหอมกับแฮมด้วยค่ะโอเคแม่จะปรุงรสด้วยแคทช็อปนิดหน่อยนะคะมันทำมันม้วนใส่กุโรคีเดี๋ยวใส่คิดทำมันแน่ไม่ใส่คิดกิจมันมีทำไม่ตรงรอทำไมต้องรอถ้าไม่รอยาก็กินดิบๆสิคะยาก็ไม่กินแคปสุกสิหิวแล้วเหรอ
วันนี้ก็จะเป็นนิวทริล่ากล้วยแล้วก็กล้วยกับนมข้นนะคะแม่ชอบกล้วยกับนมข้นมากเพราะว่ามันคล้ายๆกับโรตีค่ะซึ่งอร่อยมากหอมมากค่ะหอมนมข้นพี่ดูป้าป้าใหญ่ใช่ไหมเล่นเหมือนกันค่ะมีแม่นมพวกให้ป้าป้านี่ค่ะเสร็จแล้วค่ะชิ้นแรกของใครคะให้ป้าป้าตัดแบ่งกันครึ่งนึงอัญญาไก่มากให้พี่ให้โรงเรียนได้ได้ค่ะอ่ะไส้ด้านในก็จะเป็นแบบนี้นะคะอันนี้ให้พ่อมัดเขาค่ะเด็กๆก็จะแบบว่าโอ้โหเมามอยกันสุดฤทธิ์นะคะเรื่องจากที่โรงเรียนจากอะไรเงี้ยตอนกลับมาบ้านอ่ะเวลาแม่ถามว่าวันนี้ทำอะไรบ้างคะที่โรงเรียนวันนี้คุณครูพาทำอะไรบ้างไม่รู้หรอกค่ะตอนช่วงกินข้าวเท่านั้นแหละโอ้โหพูดกันไม่หยุดอะค่ะComment tu vas imprimer la photo du chat à Kara? Bah, t'as pas vu que j'avais une nouvelle imprimante? Il fait comme ça, il fait. Et puis là. Il voulait couper la pomme, mais ça a coupé le. Ça a fait descendre le slip. Et puis l'autre, tu sais, l'autre, il a fait tic-tic et puis après la pomme, mais c'est coupé en deux. La pastèque, moi j'ai vu avec une pastèque. Il fait tic-tic et puis la pastèque, elle est coupée. Mani, il y a ma copé somme. Copé somme, bat ma halle, l'angtac.ชมรมบาสเนี่ยฝึกเสร็จนะคะก็มีแบบลูกครึ่งญี่ปุ่นมาสอนตะบองอะค่ะที่มันเป็นตะบองไฟอะเขาเรียกว่าอะไรไม่แน่ใจว่าชื่ออะไรนะเขามีด้วยตัวนี้เขามีอะไรเขามีดาบเหรอดาบซามูไรเหรอว่าแต่นมใช่ไหมนมข้นหรือว่า 50% thaïlandais 50% suisse non c'est 50% 50% suisse et 50% thaïAh, on est quand tu l'as quoi, c'est vrai? Chai. T'as vu, tu m'as dit que tu parles taille. Wow! Amazing! Taïwan, cap, ou avec les gants. Tu peux me couper?Woher kommst du? Ouais, c'est-à-dire où viens-tu? Tut mir leid. Ça, c'est souviens. Tut mir leid. Tut mir leid.Die Frage. Wie alt bist du? Tut mir leid. Je suis désolé, tu vois. Je suis désolé. Ouais, c'est comme tout à l'heure. Non, c'est pas comme tout à l'heure. Anja, non, je dis, ha, mais non. Pas de crap. Nutella. Un délicieux repas. T'as fini, Anella? Ok. Ça, c'est Nutella, ha. กินไม่ไหวนะคะลูกเมนูนี้แม่จะไม่ได้นั่งกินด้วยนะคะเพราะว่าลูกๆเนี้ยต้อง
กินร้อนๆนะคะแม่ก็จะอยู่หน้าเตาพ่อลูกเขาก็จะนั่งกินอยู่นะคะจากพี่มาเหลือค่ะเชื่อดายแม่ก็จะกินทั้งหมดเป็นไส้ที่แม่ชอบด้วยนะกล้วยหอมนมข้นค่ะนี่คือนมข้นหวานที่สวิสนะคะกว่าแม่จะตามหาเจอนี่ใช้เวลาหลายปีมากเลยนะไม่รู้ว่านมข้นหวานที่สวิสมีค่ะแล้วมันมีอยู่วันหนึ่งที่ไปบ้านแม่ค่ะพ่อเลี้ยงค่ะแกชอบกินมากแกบีบใส่ปากอย่างนี้เลยนะคะแม่ก็เอ๊ะพ่อกินอะไรอ่ะก็เลยลองชิมเฮ้ยมันคือนมข้นหวานอย่างเงี้ยเพราะว่าพวกคล้ายๆนมคานิชั่นนมที่เขาใส่ในชานมเย็นนะคะที่นี่จะไม่มีแบบนั้นถ้าไม่เป็นครีมก็จะเป็นนมจืดธรรมดาเนาะต้องไปซื้อร้านไทยร้านเอเชียแม่ก็เลยคิดว่านมข้นหวานที่สวิตก็ไม่มีเหมือนกันสรุปว่ามีนะวันนั้นก็เลยได้รู้จักว่านมข้นหวานสวิตคือเป็นหลอดอย่างนี้บ้านเรามันจะเป็นแบบกระป๋องใช่ไหมคะแล้วก็ราดอันนี้ก็จะเป็นแบบหลอดบีบอย่างนี้ง่ายค่ะใช้งานสะดวกอันยาค่ะอันยาขึ้นไปเอาขวดน้ำค่ะอยู่บนที่นอนอันยาอยู่ใกล้ที่นอนอันยาน่ะเอาลงมาล้างค่ะแม่กินข้าวไปตั้งแต่ตอน5โมงเย็นแล้วนะคะจะเป็นคนหิวไวค่ะก็เลยต้องกินก่อนที่จะไม่หิวถ้าเกิดหิวมากๆเนี่ยพอเราทิ้งเวลาไปปุ๊บเนี่ยแม่จะหยุดหิวทันทีถ้าหิวเราต้องรีบกินค่ะก็เลยกินไปตอน5โมงเย็นนี่ก็คือของหวานของแม่ใส่กล้วยฉ่ำๆเลยนะคะร้อนๆเลยค่ะโรมาเนาะโรมาเนาะ tu vas pas te casser tu vas pas te casser oh mon โรมาเนาะโรมาเนาะก็เป็นฟันดีค่ะ see you tomorrow เดี๋ยวมาเตรียมเสื้อผ้าให้ฟันดีชิชิกุลีนี่นะชิชิกุลีฝนตกค่ะวันนี้พมดก็เลยเจ็บเป็นพิเศษแม่ก็ไม่รู้ว่ามันเกี่ยวยังไงนะคะเวลาอากาศเปลี่ยนแปลงอากาศหนาวหรืออากาศไม่ดีเนี่ยพมดเขาจะเจ็บขาผิดปกติค่ะสวัสดีค่ะวันนี้จะไปนอนสวัสดีค่ะวันนี้จะไปนอนนะคะอ่ะทำผ้าดีๆสิทำไมผ้าเป็นอย่างเงี้ยอัญญาดาถ้ามันวันไหนหมามาไม่ขึ้นมาเนี่ยอัญญาดาตื่นนอนเสร็จอัญญาดาจะจัดผ้าอัญญาดาดีๆได้ไหมคะคนสวยเขาตื่นมาผ้าไม่กองกันนะลูกผ้าต้องทำให้มันสวยๆเวลานอนก็จะได้แบบว่านอนสบายๆเข้าใจไหมคะลูกอัญญาโตแล้วนะอัญญาทำได้ค่ะหมุนให้มันดีๆค่ะสวัสดีค่ะสวัสดีผมพาดีๆเจอกันพรุ่งนี้นะคะสวัสดีค่ะโอ้โหเจอกันพรุ่งนี้ค่ะสวัสดีค่ะก็ส่งเด็กๆเรียบร้อยแล้วนะคะส่งฝันดีเรียบร้อยแล้วค่ะก็โอเคค่ะทุกคนคลิปนี้ยังไงก็ลาไปก่อนนะคะไว้เจอกันใหม่คลิปหน้าค่ะสำหรับคลิปนี้บ๊ายบายสวัสดีค่ะบ๊ายบายสวัสดีครับบ๊ายบายGame. People play game, not me.